สวัสดีค่ะ สวัสดีพี่น้องเบิดสู่ผู้สู่คน มาพ้อกันอีกแล้วนะคะ ในช่องแม่โรสพาแซ่บคือเก่าค่ะพี่น้อง มื้อนี้พาพี่น้องมากินแกงอ่อมค่ะพี่น้อง แกงอ่อมเนื้อเนาะค่ะเนาะ อ่อมเปื่อยค่ะพี่น้อง อ่อมเปื่อยคืออิหยังว่าติ ก็คือเป็นต้มแซ่บนะคะ ซื้อเป็นต้มแซ่บมา บัดนี้ก็เอามาเฮ็ดเป็นแกงอ่อมค่ะพี่น้อง ใส่ขี้เพี้ย ใส่บีขมๆ อำลำค่ะพี่น้อง แซ่บค่ะ แล้วก็สิมีแจ่วขมค่ะพี่น้อง ผักก็สิมีผักกาด แล้วก็แตงกวาเนาะค่ะเนาะ มาค่ะ อย่าเว้าหลายยายห่างค่ะ ยาวเลยเนาะค่ะพี่น้อง มาเด้อค่ะเด้อพี่น้อง เบิดสู่ผู้สู่คน จากทางฝั่งไทยฝั่งลาว แล้วก็จากทางต่างประเทศค่ะ มากินอ่อมเปื่อยนำกันค่ะพี่น้อง บ่มักเมนูนี้ อ่อมเปื่อย มาเด้อค่ะเด้อ จ้ำแจ่วก่อนแล้วเนาะค่ะก่อน คำแรกแฮงหมานค่ะ แซ่บ ต้องอ่อมม้ามนะพี่น้องนะ คือจากอ่อมม้าม คือจริงๆ เราอยากกินอ่อมม้ามไหมพี่น้อง บ่มี เราเห็นเป็นต้ม ก็เลยซื้อมา เป็นต้ม มันมีเครื่องใน มีนั่นไหม ก็เลยมาเฮ็ดเป็นอ่อม แซ่บค่ะพี่น้อง ผู้ใดบ่เคยกินลองเบิ่งเด้อค่ะเด้อ ซื้อต้มแซ่บมาแล้วก็มาเฮ็ดเป็นแกงอ่อม คือจั่งอ่อมทั่วไปเฮานะคะ ส่วนสิได้กินเย็นบัดละค่ะพี่น้อง ขมสะใจค่ะพี่น้องเอ้ย เทิงเพี้ยเทิงบีแล้ว ใส่นำกัน พี่น้องพากันได้หยังกินเนาะค่ะ มาเด้อค่ะเด้อ มากินซุมกันพี่น้อง แบ่งกันกินมันคือแซ่บ ปอดค่ะพี่น้อง เปื่อยดีค่ะ กระดูกอ่อน แซ่บๆ พี่น้อง กินกับหยังก็แซ่บเนาะหล่น แซ่บเบิดบัดนี้พี่น้อง คนกินแซ่บเนาะพี่น้องเนาะ เขือ พอแล้วค่ะพี่น้อง อิ่มแล้วเด้บัดนี้ ห้างกินบ่ปากบ่ตีนเนาะ หิวข้าวค่ะพี่น้อง ห้าเรากินบ่สุภาพก็ต้องขอโทษขออภัยเด้อค่ะเด้อ หิวข้าว คนเฮาหิวข้าวก็กินบ่ได้ห่วงสวยนะคะเนาะพี่น้อง ห้ากินบ่สุภาพก็ขอโทษขออภัยพี่น้องเบิดสุผู้สุคนเด้อค่ะ คนเฮามันแซ่บนะพี่น้องเนาะ พอละค่ะ บัดนี้ก็สิลาพี่น้องเบิดสุผู้สุคนไปก่อนเด้อค่ะ ขอบคุณหลายๆ เด้อค่ะ ที่เข้ามาติดตามรับชมช่องแม่โรสพาแซ่บค่ะ สวัสดีค่ะ